에어컨 하루 종일 틀어도 전기요금이 3만 원밖에 안 나오는 집이 있다는 말 믿기 어렵죠. 그런데 정말 그런 분들이 있습니다. 반면에 집 크기도 비슷하고 같은 에어컨을 사용하는데도 전기요금이 15만 원 넘게 나오는 집도 있어요. 그 차이는 바로 어떻게 에어컨을 사용하느냐에 달려 있습니다. 안녕하세요. 저는 김도현이라고 합니다. 15년 동안 가정의 에너지 절약을 도와드리는 일을 해왔고, 수많은 집들의 전기요금을 분석해 왔습니다. 오늘은 시니어분들도 쉽게 실천하실 수 있도록 에어컨 전기요금을 확 줄일 수 있는 아주 중요한 10가지 방법을 알려드리려고 합니다. 특히 마지막에는 대부분 사람들이 잘 모르는 아주 특별한 기능도 알려드릴 거예요. 절대 끝까지 놓치지 마세요. 첫 번째는 에어컨 온도 설정입니다. 더운 날엔 시원하게 하려고 에어컨 온도를 19도, 20도로 낮게 설정하시는 분들 많으시죠? 하지만 이렇게 설정하면 전기세가 확 올라갑니다. 한국전력에서 밝힌 자료에 따르면 에어컨 온도를 1도만 높여도 전기요금이 약 7% 절약된다고 해요. 그래서 가장 이상적인 온도는 26도에서 27도 사이입니다. 그 정도면 더운 거 아니에요. 하실 수도 있는데 그렇지 않아요. 시원하게 느껴지는 건 단지 온도뿐 아니라 습도도 영향을 줍니다. 습도만 낮아져도 훨씬 쾌적하게 느껴져요. 두 번째는 선풍기 함께 사용하기입니다. 에어컨만 켜면 냉기가 한쪽에만 머무르기 쉽습니다. 선풍기를 같이 사용하면 차가운 공기를 방 전체로 퍼뜨릴 수 있어요. 이때 선풍기를 사람 쪽이 아니라 에어컨 바람이 나오는 방향으로 틀어주세요. 특히 천장 쪽으로 바람을 보내면 시원한 공기가 자연스럽게 아래로 내려와 방 전체가 더 시원해집니다. 선풍기는 전기세도 거의 들지 않아서 아주 효과적인 방법이에요. 세 번째는 필터 청소입니다. 에어컨 필터는 공기 중 먼지를 걸러주는 역할을 해요. 그런데 필터가 더러우면 에어컨이 공기를 잘 빨아들이지 못해서 냉방 효율이 떨어지죠. 실제로는 효율이 15에서 20%까지 낮아질 수 있어요. 필터 청소는 어렵지 않습니다. 2주에 한 번 정도 미지근한 물에 중성세제를 풀어 살살 닦고 그늘에서 말린 후 다시 끼워주시면 돼요. 네 번째는 실외기 관리입니다. 에어컨은 실내기와 실외기가 함께 작동하는데 이 실외기가 뜨거운 바람을 밖으로 내보내는 중요한 역할을 합니다. 그런데 실외기 주변에 자전거나 빨래 건조대, 화분 같은 게 막고 있으면 바람이 잘 빠져나가지 못해요. 그러면 에어컨이 더 열심히 돌아야 하니까 전기세가 올라가죠. 실외기 주변은 최소 50cm 이상 비워두시고 햇볕이 강한 낮에는 실외기에 그늘이 지도록 천이나 차양막을 설치하시면 더 좋아요. 다만 실외기에 수돗물을 바로 붓는 건 금물이에요. 수돗물의 염소 성분이 기계를 녹슬게 할 수 있으니 하루쯤 받아둔 물이나 생수를 쓰는 것이 안전합니다. 다섯 번째는 햇빛 차단입니다. 한낮, 특히 오후 1시부터 4시 사이에는 햇빛이 방 안을 덥게 만들어서 에어컨이 아무리 돌아도 시원해지지 않아요. 이 시간 동안엔 꼭 커튼이나 블라인드를 쳐주세요. 특히 두꺼운 암막 커튼이나 하얀색 커튼이 효과가 좋습니다. 실험 결과에 따르면 커튼만 잘 쳐도 냉방에 드는 전기를 17%나 줄일 수 있다고 해요. 여섯 번째는 에어컨 모드 설정입니다. 많은 분들이 제습 모드가 전기를 덜 먹는다고 알고 계시는데 이건 날씨에 따라 달라요. 날씨가 덥고 습할 때는 오히려 냉방 모드가 전기를 더 적게 쓸 수 있습니다. 습도가 70% 이상일 때는 냉방 모드가 더 효과적이라는 실험 결과도 있어요. 날씨를 잘 보고 모드를 선택해 주세요. 일곱 번째는 AI 오토 기능입니다. 요즘 에어컨에는 스마트 자동 운전 기능이 있어요. 이 기능은 방 안의 온도, 습도, 사람 수까지 알아서 판단해서 가장 알맞게 작동합니다.
굳이 우리가 매번 온도를 조절하지 않아도 에어컨이 똑똑하게 조절해줘요. 제조사 테스트 결과 이 기능만 잘 써도 전기요금을 20% 정도 절약할 수 있다고 해요. 리모컨을 확인해 보시고 AI, 스마트, 자동, 지능형 같은 버튼이 있다면 꼭 한번 눌러서 사용해 보세요. 여덟 번째는 대기전력 차단입니다. 에어컨을 껐다고 해도 플러그를 꽂아 놓으면 조금씩 전기가 계속 나갑니다. 특히 벽걸이형 에어컨은 콘센트가 높이 있어서 뽑기 어렵죠. 이럴 땐 대기전력 차단용 멀티탭을 쓰시면 편하게 전기를 차단할 수 있어요. 아홉 번째는 전자기기와 함께 사용하는 요령입니다. 에어컨을 틀어놓고 전자레인지나 밥솥, TV, 컴퓨터를 함께 오래 쓰면 실내 온도가 올라가서 에어컨이 더 세게 작동하게 됩니다. 요리는 환풍기와 함께하고 사용하지 않는 전자기기는 플러그를 뽑아 두시는 게 좋아요. 열 번째는 전기요금 시간대 활용하기입니다. 전기는 시간대별로 요금이 다릅니다. 특히 여름철에는 오후 1시부터 5시 사이가 가장 비싸고 밤 11시부터 다음 날 오전 9시까지는 요금이 가장 저렴해요. 가능하다면 더운 낮 시간에는 에어컨을 줄이고 밤에 집중해서 사용하면 요금을 줄일 수 있어요. 집에 돌아오기 30분 전에 미리 에어컨을 켜두는 것도 좋은 방법입니다. 마무리로 꼭 드리고 싶은 말씀은요. 에어컨이 전기세를 많이 먹는 게 아니라 우리가 잘못 사용하는 습관이 문제라는 거예요. 오늘 말씀드린 10가지 방법만 잘 실천해도 평균 30%에서 50%까지 전기세를 줄일 수 있습니다. 더운 여름 참지 마시고 똑똑하게 에어컨 사용하시면서 건강하게 지내시길 바랍니다. 저는 또 생활에 도움이 되는 에너지 절약 팁으로 인사드릴게요. 감사합니다.